ดีครับ ผู้ใดอยากได้ตะไคร้นะครับ พ่อค้าแม่ค้า อยากจะได้ตะไคร้ไปขาย หรือว่าร้านอาหารต้องการตะไคร้ครับ สั่งอ้ายเสมได้ครับพุ้น หลายๆ ครับ นี่ตะไคร้ปลูกบ้านๆ ครับ บ่มีสารพิษเด้อ บ่ได้ใส่อิหยังเลย ใส่แต่ขี้งัวกับขี้ไก่นะ บ่ได้ใส่แนวเป็นพิษให้พี่น้องกินอย่างแน่นอน นี่นะ ต้นบักใหญ่เลยนะ ปลูกข้างถนนครับพี่น้อง นี่นะ นี่ขายไปหลายแล้วนะ พี่น้องจะสั่งเท่าไหร่ คอมเมนต์เข้ามาเลยนะ หรือว่าโทรมาหาอ้ายเสมก็ได้ แวะเข้ามาเอานะ อยู่ใกล้ๆ ส่งเด้อพี่น้องเด้อ แต่ว่าไกลๆ ขออนุญาต เพราะว่านะ สั่ง 500 แน่ ค่าน้ำมันก็ 2,000 แล้ว บ่คุ้มครับ แต่ว่าใกล้ๆ แล่นมาเอาเลยครับ สำหรับร้านอาหารแถวๆ สระแก้วนี่ เห็นบ่นะ ปลูกยาวนะ เห็นบ่ นี่ปลูก เดี๋ยวปลูกไว้ให้อีกหลายครับ ข่าตะไคร้นะ เดี๋ยวอ้ายเสมพาไปเบิ่งแปลงข่านะ เอ้า ผู้ใดอยากได้ตะไคร้ คลิปนี้ก็ทักเข้ามาครับผม มื้อนี้ไปแล้วครับผม สวัสดีครับ